నమస్తే, వెల్కమ్ టు హెల్త్ ఫైల్. గురక వల్ల కలిగే ఇబ్బందులు అలాగే గురక సమస్యల గురించి మనకి తెలియచేయడానికి స్టార్ హాస్పిటల్ డాక్టర్ శ్రీనివాస్ కిషోర్ సిస్లా గారు మనతో ఉన్నారు. నమస్తే డాక్టర్. హలో అండి. మెయిన్ గా గురకలో ఎన్ని రకాలు ఉంటాయంటారు? జలుబుతో వచ్చే గురక అందరికి తెలిసిందే, అది కాకుండా ఇంకా ఎన్ని రకాలు? క్వశ్చన్ అండి. బేసిక్లీ గురక అన్నది ఏంటంటే గురక త్వరగా ఒక వ్యాధి కాదు. ఓకే. గురకని ఎందుకు ఇంపార్టెన్స్ ఇస్తున్నామంటే నవడేస్ గురక అన్నది స్లీప్ యాప్నియా అనే ఒక వ్యాధి యొక్క లక్షణం అన్నమాట. స్లీప్ యాప్నియా అంటే ఏంటంటే ఆ పేరులోనే ఉంది. స్లీప్ అంటే నిద్ర, యాప్నియా అంటే గాలి తీసుకోలేకపోవడం. సో ఏ కారణం వల్లైనా నిద్రలో గాలి ఊపిరితిత్తుల్లోకి అందకపోతే దాన్ని స్లీప్ యాప్నియా అని అంటాం. సో స్లీప్ యాప్నియా ఉన్న వాళ్ళందరికీ గురక ఉంటుంది, కానీ గురక ఉన్న వాళ్ళందరికీ స్లీప్ యాప్నియా ఉండాల్సిన అవసరం లేదు. చిన్నపిల్లలకి చూస్తుంటాం, పెద్దవాళ్ళకి చూస్తుంటాం. ఇందాక మీరు అన్నారు జలుబు చేసినప్పుడు వస్తూ ఉంటుంది అంటారు. సో గురక అన్నది ఎందుకు వస్తుంది అంటే నోస్ కనుక పార్షల్గా బ్లాక్ అయిపోతే లంగ్ బలంగా గాలిని లాగాలి, అయితే ముక్కులోంచి గాలి సరిగ్గా వెళ్ళట్లేదు కాబట్టి మనం మౌత్తో దాన్ని కాంపన్సేట్ చేయడానికి ట్రై చేస్తాం. సో కొంచెం గాలి ముక్కులోంచి కొంచెం గాలి మౌత్లోంచి వెళ్ళినప్పుడు కొండనాలకు వైబ్రేట్ అయ్యి గురక వస్తుంది. అదే కనుక కంప్లీట్గా క్లోజ్ అయిపోతే కనుక దాన్ని యాప్నియా అంటాం అనమాట. అందుకని ఈ గురక అన్నది స్లీప్ యాప్నియా వ్యాధి యొక్క లక్షణం కాబట్టి దాని ఇంపార్టెన్స్. అయితే ఈ స్లీప్ యాప్నియా అన్నది రెండు రకాలు, అబ్స్ట్రక్టివ్, సెంట్రల్ అని అంటాం. అబ్స్ట్రక్టివ్ అంటే అది పేరులో ఉంది. అగైన్ అబ్స్ట్రక్టివ్ అంటే ఏ కారణం వల్లైనా గాలి ముక్కు నుంచి కానీ నోటి నుంచి కానీ ఊపిరితిత్తులకు వెళ్ళకపోతే దాన్ని అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటాం. అయితే సెంట్రల్ స్లీప్ యాప్నియా అన్నది ఇంకొంచెం సీరియస్ ప్రాబ్లం. సెంట్రల్ స్లీప్ యాప్నియా అంటే బ్రెయిన్ గాలి పీల్చుకోవడం మర్చిపోతుంది అనమాట. గాలి పీల్చుకోవాలి అని చెప్పడం మర్చిపోతుంది. దట్స్ ద రైట్ వే. ఇప్పుడు గాలి తీసుకోవాలి అని బ్రెయిన్ కంటిన్యూస్గా చెప్తుంటే అది లంగ్స్ గాలిని లోపలికి లాగుతాయి. ఇప్పుడు బ్రెయిన్ చెప్పలేదనుకోండి, గాలి లోపలికి రాదు, దాన్ని సెంట్రల్ స్లీప్ యాప్నియా అంటాం. సో ఇవి రెండు రకాలన్నమాట. ఓకే అండి. అంటే చాలా మంది వెయిట్ ఎక్కువ ఉన్న వాళ్ళు కూడా గురక పెడుతూ ఉంటారు. ఎందుకంటారు వాళ్ళకి ఆ సమస్య? వెయిట్ ఉన్న వాళ్ళకే కాదండి, వెయిట్ ఉన్న వాళ్ళకి ఎక్కువగా వస్తూ ఉంటుంది ఈ సమస్య. కానీ అంతేకాకుండా ఇప్పుడు నవడేస్ ఎవరిని అంటే పేషెంట్స్ చూస్తుంటాం కదా, లావుగా ఉన్న వాళ్లే కాదు, సన్నగా ఉన్నవాళ్ళు, మీలాగా నాలాగా ఉన్న వాళ్ళకి కూడా గురక వస్తుంది. సో ప్రాబ్లం అక్కడ ఏంటి అంటే గాలినాళం ఏదైతే ఎయిర్వే ఉంటుందో నోస్ నుంచి ట్రేకియా దాకా సప్లై చేసే ఎయిర్వే కనుక చాలా ల్యాక్స్ అయిపోతే అంటే పల్చపడిపోతే అది మూసుకుపోవడం వల్ల గురక వస్తుంది అనమాట. అయితే లావుగా ఉన్న వాళ్ళకి ఆ గాలినాళం చుట్టూరా ఫ్యాట్ ప్యాడ్స్ అంటాం. ఈ ఫ్యాట్ ప్యాడ్స్ కనుక ఎక్కువైపోతే గాలినాళం చిన్నదైపోతుంది, దానివల్ల వీళ్ళకి ఎక్కువగా చూస్తుంటాం. అదొక కాజ్. అయితే లావుగా ఉన్న వాళ్ళకి ఆక్సిజన్ డిమాండ్ ఎక్కువ ఉంటుంది. బాడీలో ఎంత ఫ్యాట్ ఉంటే అంత ఆక్సిజన్ డిమాండ్. సో ఈ సిచ్యువేషన్లో ఏంటంటే ఆక్సిజన్ డిమాండ్ ఎక్కువ ఉంది, సప్లై తక్కువగా ఉంది. సో అందుకని ఈ లావుగా ఉన్న వాళ్ళకి ఎస్పెషల్లీ ఈ ప్రాబ్లమ్స్ ఎక్కువగా ఉంటూ ఉంటాయి అన్నమాట. ఓకే అండి. ఇంకొకటి సైనస్ ప్రాబ్లం ఉన్న వాళ్ళకి కూడా గురక సమస్య ఉంటుందంటారా? సైనస్ ప్రాబ్లం కంటే యాక్చువల్లీ ఎలర్జీ ఉన్న వాళ్ళకి ఎక్కువ ఉంటుందండి. ఎలర్జీ వల్ల కనుక సైనస్ ప్రాబ్లం వస్తే దాంతో కూడా గురక రావచ్చు. అయితే ఎందుకు ఇది వస్తుంది? బేసిక్గా సైనసైటిస్ ఉన్న వాళ్ళకి కానీ ఎలర్జీ ఉన్న వాళ్ళకి కానీ లోపల నోస్లో ఉన్న టిష్యూస్ వాపు వస్తాయి. వాపు రావడం వల్ల ఆబ్వియస్గా ఇందాక మనం డిస్కస్ చేసిన పాయింటే రెసిస్టెన్స్ పెరిగిపోతూ ఉంటుంది. సో లంగ్ కష్టపడి గాలి లాగాలి కాబట్టి వీళ్ళకి ఎక్కువగా చూస్తూ ఉంటాం అనమాట. ఇన్ఫ్యాక్ట్ ఎలర్జిక్ రైనైటిస్ ఉన్న వాళ్ళకి ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా ఉన్న ప్రాబ్లమ్ 10 నుంచి 12% ఎక్కువ ఉంటుంది. ఎందుకంటే ఎప్పుడూ నోస్ బ్లాక్ ఉంటూ ఉంటుంది కాబట్టి. అయితే ఈ ఎలర్జీలు రెండు రకాలు, సీజనల్గా వచ్చేది, పర్సిస్టెంట్గా ఉండేది. అంటే త్రూఅవుట్ ద ఇయర్ ఉండే వాళ్ళకైతే ఈ నోస్ బ్లాక్ ఎప్పుడూ ఉంటూ ఉంటుంది కాబట్టి ఇంక ఈ స్లీప్ యాప్నియా ఎప్పుడు ఉంటుంది. సీజనల్గా వచ్చిపోయే వాళ్ళకి కొన్నాళ్ళు సీజన్లోనే నోస్ బ్లాక్ అవుతుంది కాబట్టి ఈ ప్రాబ్లమ్ చాలా లిమిటెడ్ టైం ఉంటుంది అనమాట. అంటే చిన్నపిల్లలకి పెద్దవాళ్ళకి ట్రీట్మెంట్స్ అనేవి ఎలా ఉంటాయంటారు? చిన్న వాళ్ళకి పెద్దవాళ్ళకి కంప్లీట్గా డిఫరెన్స్ ఉంటుందండి. యాక్చువల్లీ పీడియాట్రిక్స్లో చిన్నపిల్లల ఏజ్ గ్రూప్లో గురక వస్తుంది అంటే కామన్గా మూడు కారణాలు ఉంటాయి. ఒకటి ఎలర్జీ, కామన్గా పిల్లలు చూస్తూ ఉంటే ముక్కు కారుతూ ఉంటుంది, వాళ్ళు తుడుచుకుంటూ ఉంటారు, నెంబర్ 1.
నెంబర్ 2, ఈ ఎలర్జీ అన్కంట్రోల్డ్గా ఉండడం వల్ల నోస్ వెనకాల ఎడినాయిడ్స్ అండ్ టిష్యూస్ ఉంటాయి. అవి ఏంటి అంటే గొంతులో టాన్సిల్స్ ఎలా ఉంటాయో వాటి యొక్క రిలేటివ్ అనమాట. అది ముక్కు వెనక ఉంటుంది, అది పెద్దదై ముక్కుని బ్లాక్ చేస్తూ ఉంటుంది. థర్డ్ పాయింట్ టాన్సిల్ ఇట్ సెల్ఫ్, టాన్సిల్. సో నోస్ బ్లాక్ ఎలర్జీ వల్ల, ముక్కు వెనకాల ఎడినాయిడ్, టాన్సిల్, ఈ 3 ఉండాల్సిన సైజ్ కంటే పెద్ద ఉండడం వల్ల గాలి ఫ్రీగా లోపలికి వెళ్ళకపోవడం వల్ల చిన్నపిల్లల్లో గురక చూస్తూ ఉంటాం. అయితే ఇదివరకులాగా గురక పెట్టి పడుకుంటున్నారంటే కంఫర్టబుల్గా పడుకుంటున్నారు అని కాదు, వాళ్ళకి గాలి లోపలికి సరిగ్గా వెళ్ళట్లేదు అని అర్థం. అయితే ఇది ఇంకొంచెం ఫర్దర్ తీసుకెళ్ళచ్చు. కొంతమంది పిల్లల్లో గాలి అన్నది ఆగిపోతూ ఉంటుంది. సో కొంతమంది పేరెంట్స్ వస్తూ ఉంటారు, చైల్డ్ లేచి కూర్చుంటున్నారండి, గ్యాస్ప్ చేస్తున్నారండి అని. ఇవన్నీ ఏంటంటే గాలి కంప్లీట్గా ఆగిపోయినప్పుడు బ్రెయిన్ లేపేస్తుంది. సో ఇది ఈ లేపడం అన్నది పిల్లల్లోనూ ఉంటుంది, పెద్దల్లోనూ ఉంటుంది. బట్ పిల్లల్లో అది చాలా కామన్, లేచిపోవడం అన్నది. లేచిపోయి వాళ్ళకి డ్రీమ్స్ వచ్చాయి, కలలు వచ్చాయని మనం అనుకుంటూ ఉంటాం. కానీ వాస్తవం ఏంటంటే వాళ్ళకి ఆక్సిజన్ లోపలికి వెళ్ళకపోవడం వల్ల. అయితే ఇదేమవుతుందంటే నెక్స్ట్ డే వాళ్ళకి అది డేలో రిఫ్లెక్ట్ అవుతుంది. నైట్ అంతా సరిగ్గా పడుకోకపోతే నెక్స్ట్ డే మార్నింగ్ స్కూల్కి వెళ్తే కాన్సన్ట్రేషన్ లేకపోవడము, తప్పు లెక్కలు చేయడము, లేకపోతే హైపర్ యాక్టివ్ బిహేవియర్ చేయడం కానీ, అల్లరి ఎక్కువ చేయడం కానీ, ఇలాంటి లక్షణాలు ఉంటాయన్నమాట. పెద్దవాళ్ళకండి? పెద్దవాళ్ళకి అగైన్ ఇట్స్ ఎ డిఫరెంట్ థింగ్. ఇప్పుడు చిన్నపిల్లల్లో మనం హైపర్ అయిపోతారు, అల్లరి ఎక్కువ చేస్తుంటారు అని ఎలా అయితే అనుకున్నాం, పెద్దవాళ్ళల్లో అగైన్ 2 రకాలుగా ఉంటారండి. పెద్దవాళ్ళు లావుగా ఉన్నవాళ్ళు, పెద్దవాళ్ళు సన్నగా ఉన్నవాళ్ళు. పెద్దగా లావుగా ఉన్న వాళ్ళల్లో ఎక్కువ చూస్తుంటామండి. ఈ ఇష్యూస్ ఏంటంటే ఎలా ఉంటాయంటే అరౌండ్ 11-12 ఆ టైంకి విపరీతమైన నిద్ర వచ్చేయడం, ఏం పని చేస్తున్నా కొంతసేపు పడుకోవాలని అనిపించడం, మాట్లాడుతూ నిద్ర వచ్చేయడం, ఇలాంటి లక్షణాలు ఎక్కువ ఉంటాయి. అంటే బాగా లేజినెస్ వచ్చేస్తుంది అనమాట ఆ టైంకి. ఎందుకు అలా వస్తుంది? నైట్ టైము పడుకోవాల్సినంత డెప్త్లో పడుకోలేదు కాబట్టి, నైట్ టైం ఆక్సిజన్ బ్రెయిన్కి అందాల్సినంత అందలేదు కాబట్టి ఈ సిమ్టమ్స్ నెక్స్ట్ డే ఉంటాయన్నమాట. సో ఇవి ఎలా మేనిఫెస్ట్ అవుతాయంటే స్లోగా, ఎస్పెషలీ మనం నోటి లెక్క చేసుకుంటుంటే నోటి లెక్కలు చేయలేకపోవడం, సింపుల్ థింగ్స్లో ప్రాబ్లం వస్తుంది. అదేంటి, మనం అంటే ట్రాఫిక్ లైట్ మిస్జడ్జ్ చేయడం. ఫర్ ఎగ్జాంపుల్ మనం ఒక పర్టికులర్ స్పీడ్లో ఉన్నాం, అదేమో ఇంకా నెంబర్ వచ్చేస్తుంది, దాన్ని క్రాస్ చేద్దామని అనుకుంటూ ఉంటాం, మనం క్రాస్ చేయలేకపోతాం. నార్మల్గా ఇదివరకు అయితే క్యాలిక్యులేషన్ పర్ఫెక్ట్గా ఎంత యాక్సిలరేటర్ నొక్కాలి, ఏ గేర్లో పెట్టాలన్నది పర్ఫెక్ట్ ప్లానింగ్ ఉండుంటే ఇలాంటి ఉన్న పేషెంట్స్కి క్యాలిక్యులేషన్ దెబ్బతింటూ ఉంటుంది. సింపుల్ ఎరిథమెటిక్ అంటే మనం షాప్కి వెళ్ళిన తర్వాత ఒక నోట్ ఇచ్చిన తర్వాత ఒక పర్టికులర్ అమౌంట్ ఆఫ్ మనీ అయింది అంటే వెనక్కి, సో మతిమరుపు వస్తూ ఉంటుందన్నమాట. ఇలాంటివి పెద్దవయ్యి మనకి ప్రాబ్లం అంటే బ్రెయిన్ చాలా మందపడిపోతుంది. వేరేస్ లావుగా లేని వాళ్ళకి వీళ్ళని ఏంటంటే అప్పర్ ఎయిర్వే రెసిస్టెన్స్ సిండ్రోమ్ అని ఒక వ్యాధి అనమాట. వీళ్ళకి ఎలా ఉంటుందంటే ద వర్డ్ దే యూజ్ ఇస్ టైర్డ్ ఆఫ్ బీయింగ్ టైర్డ్. అంటే ఎప్పుడూ నీరసంగా టైర్డ్గా అనిపిస్తూ ఉంటుంది. సో ఏ పని చేయాలనిపించదు, నెక్స్ట్ డే ఆఫీస్కి వెళ్ళాలనిపించదు, ఆఫీస్లో వెళ్ళి కూర్చున్నా ఏంటో బాడీ ఏక్స్ వస్తూ ఉంటాయి. అండ్ దీనికి చాలా కామన్గా క్రానిక్ ఫెటిగ్ సిండ్రోమ్ అని ఒక పేరు పెట్టుకొని దానికి మందులు తీసుకుంటూ ఉంటారు. బట్ చాలా కామన్గా వీళ్ళకి పార్షియల్గా ఆర్ కంప్లీట్గా ఎయిర్వే అబ్స్ట్రక్షన్ వల్ల ఈ వ్యాధులు వస్తుంటాయి అన్నమాట. ఓకే అండి, కాలర్స్ ఉన్నారు మనతో మాట్లాడడానికి. గుంటూరు నుంచి రమేష్ గారు కాల్ చేస్తున్నారు. నమస్తే రమేష్ గారు. నమస్తే అండి. చెప్పండి రమేష్ గారు, డాక్టర్ గారితో మాట్లాడి మీ సమస్య ఏంటో. నమస్తే డాక్టర్ గారు. నమస్తే రమేష్ గారు, చెప్పండి. ఏం సార్ ఇప్పుడు అది గురక సమస్య ఇబ్బంది ఉంటుందంట, ఫ్రీక్వెంట్ ఎక్కువ పోవడం వల్ల. సార్ కొంచెం క్లియర్గా మాట్లాడతారా, వినపట్టలేదు. హలో రమేష్ గారు చెప్పండి. మీరు టీవీ చూస్తున్నట్టున్నారు, టీవీ వాల్యూమ్ తగ్గించి చెప్పండి, డాక్టర్ గారితో మాట్లాడండి. కాల్ డ్రాప్ అయింది. ఇంకొక కాలర్ కూడా రమేష్ గారే విజయవాడ నుంచి కాల్ చేస్తున్నారు. నమస్తే అండి రమేష్ గారు. హలో హలో. ఓకే అండి, మరి ఇలా చిన్నపిల్లలకి పెద్దవాళ్ళకి కూడా ట్రీట్మెంట్స్ అనేవి వేరేగా ఉంటాయి అన్నారు. అసలు ఎలా ఉంటాయి ట్రీట్మెంట్స్ అనేవి? సో చిన్నపిల్లల్లో అగైన్
నవడేస్ ఈ ఫాస్ట్ ఫుడ్ కల్చర్ వల్ల, జంక్ ఎక్కువ తినడం వల్ల, ప్యాక్డ్ ఫుడ్స్ తినడం వల్ల చిన్నపిల్లల్లో కూడా ఒబేసిటీ అన్నది చాలా ఎక్కువైపోయిందండి. ఒబేసిటీ ఎక్కువైపోవడం వల్ల ప్లస్ ఈ ఎలర్జీస్ ఉండడం వల్ల, టాన్సిల్స్ ఇవి ఇష్యూస్ ఎక్కువ ఉండడం వల్ల కూడా ఈ ప్రాబ్లమ్స్ వస్తున్నాయి కాబట్టి, అండ్ వీళ్ళల్లో ఏం చూస్తున్నామంటే స్కోలిస్టిక్ పర్ఫార్మెన్స్, అంటే స్కూల్లో పర్ఫార్మెన్స్ డౌన్ అయిపోతుంది. అంటే ఫస్ట్ స్టాండర్డ్, సెకండ్ స్టాండర్డ్, థర్డ్ స్టాండర్డ్లో వండర్ఫుల్గా మంచి మార్కులు వచ్చే పిల్లలకి సడన్గా మార్కులు తగ్గిపోవడం ఇలాంటివి చూస్తుంటాం అనమాట. సో ఫస్ట్ మనం అర్థం చేసుకోవాల్సింది ఏంటంటే ఈ చైల్డ్కి ఈ ప్రాబ్లం ఎందుకు వచ్చింది, ఎలర్జీ వల్ల వచ్చిందా లేకపోతే లోపల స్ట్రక్చరల్ అబ్నార్మాలిటీస్ వల్ల వచ్చిందా అన్నది మనం రూల్ అవుట్ చేసుకోవాలి. అయితే పిల్లలు అని కనుక మనం బ్రాడ్ హెడ్డింగ్ ఇచ్చినప్పుడు ఒక స్పెషల్ కేటగిరీ ఆఫ్ పిల్లలు ఉంటారండి, వాటిని సిండ్రోమిక్ పిల్లలు అంటాం. ఓకే అండి, ఒక కాలర్ ఉన్నారు, మాట్లాడి మనం కంటిన్యూ అలాగే. చేద్దాం. అనంతపురం నుంచి అనంతయ్య గారు రాయదుర్గం నుంచి కాల్ చేస్తున్నారు. నమస్తే అండి. నమస్తే మేడం. చెప్పండి అనంతయ్య గారు, మీ సమస్య ఏంటి డాక్టర్ గారికి? నమస్కారం సార్. నమస్తే అండి, చెప్పండి. సార్ నాకు ఒక 15 days నుండి శ్వాస తీసుకోనికి ఇబ్బంది అవుతుంది సార్. ముందు బాగానే ఉండే అది ముక్కు. సో ఇక్కడ హలో అది కోల్డ్ ఉందా అండి? కోల్డ్ ఉందా? అవును సార్, కోల్డ్ అంటే ఇక్కడ తీసుకున్నాం సార్, రాయదుర్గంలో చూపించుకున్నాం మేము. అయితే కొంచెం ఎలర్జీ అయిందని మా మందు మెడిసిన్ ఇచ్చారు డాక్టర్ గారు. ఓకే. తర్వాత అది తక్కువగా లేదు సార్, మళ్ళీ ఇక్కడ వేరే తాను చూపించుకున్న అన్ని స్కానింగ్ రిపోర్ట్లు అన్ని క్లియర్ ఉన్నాయి, నార్మలే ఉన్నాయి. ఓకే. అయినా ఇప్పుడు శ్వాస తీసుకోనికి నైట్ టైంలో చాలా ఇబ్బంది అవుతుంది సార్. ఒక్కొక్కసారి ఇట్లా చక్కెర వచ్చినట్టు, కళ్ళు తిరిగినట్టు అవుతుంది సార్ పండుకున్నప్పుడు. సో పడుకున్నప్పుడా, మధ్యలో లేవాల్సిన అవసరం వస్తుందా? నిద్రే పట్టట్లేదా మీకు? నిద్ర పట్టట్లేదు సార్, అసలు పండుకొని కొంచెం నిద్ర పట్టే టైంలోనే కళ్ళు తిరిగి చక్కెర వచ్చినట్టు అయ్యి మళ్ళీ లేచి కూర్చోవాల్సి వస్తుంది సార్. ఓకే. సో చాలా ఇబ్బంది అవుతుంది సార్ శ్వాస తీసుకో. అదే, సో దీన్ని ప్రాపర్గా ఇవాల్యుయేషన్ చేయించుకోవాలండి. ఎండోస్కోపిక్ ఇవాల్యుయేషన్ అని చేస్తారనమాట. అంటే లోపల ఏదైనా అడ్డుందా, లేకపోతే పడుకున్నప్పుడైనా టంగ్ వెనక పడిపోయి మీకు గాలి పీల్చుకోలేకపోతున్నారా, ఇలాంటి ఇష్యూస్ ఉన్నాయేమో ఒకసారి చెక్ చేయించుకోండి. మరొక కాలర్ ఉన్నారండి, శ్రీనివాస్ గారు హైదరాబాద్ నుంచి కాల్ చేస్తున్నారు. నమస్తే అండి. మేడం చెప్పండి శ్రీనివాస్ గారు, మీ సమస్య ఏంటో డాక్టర్ గారికి. సార్ నమస్తే డాక్టర్ గారు. నమస్తే అండి. సార్ అది గుర్కా విపరీతమైన గుర్కా సార్, నాకు 10-15 days గుర్కా ఉంది. లాస్ట్ 4 years బ్యాక్ కూడా ఈ గొంతు ముక్కులో కూడా ఆపరేషన్ చేశారు. అదే గుర్కా మాత్రం తగ్గట్లేదు సార్. ఇక్కడ రిలేటివ్ ఇంటికి వెళ్ళాలన్నా, ఇక్కడ ఫ్యామిలీ ఇంటికి వెళ్ళాలన్నా ఇబ్బంది అవుతుంది చాలా గుర్కా నాకు. సో బేసిక్లీ కపుల్ ఆఫ్ థింగ్స్ మనం చెక్ చేసి చూసుకోవాలండి. సో ప్రొసీజర్స్ అయిన తర్వాత ఎంత మిగిలింది, అంటే ఇదివరకు ఎంత ఉంది, ఇప్పుడు ఎంత మిగిలింది, అంటే ఇదివరకు సర్జరీ చేసే ముందు స్లీప్ స్టడీ అని చేస్తుంటారు కదా. హలో. చేశారు. సో స్లీప్ స్టడీ చేశారు కాబట్టి ఇప్పుడు ట్రీట్మెంట్ అయిన తర్వాత ఎంత స్లీప్ స్టడీ ఉందండి అనేది ఫస్ట్ మనం తెలుసుకోవాలండి. బికాజ్ ప్రతి వ్యాధికి కూడా ఆబ్జెక్టివ్ అండ్ సబ్జెక్టివ్ అనాలిసిస్ అని ఉంటుంది. సబ్జెక్టివ్ అంటే మీ ఫీలింగ్, ఆబ్జెక్టివ్ అంటే ఎగ్జాక్ట్గా అసలు ఎంత ఉంది అన్నది. సో రిపీట్ స్లీప్ స్టడీ చేస్తే అసలు ఎంత వ్యాధి మిగిలింది, దానికి ఇప్పుడు ట్రీట్మెంట్ ఆప్షన్స్ ఏంటి అని అనేక రకమైన ఉంటాయి ట్రీట్మెంట్ ఆప్షన్స్. నథింగ్ టు వరీ. ఓకే అండి. నెక్స్ట్ కాలర్ మూర్తి గారు హైదరాబాద్ నుంచి కాల్ చేస్తున్నారు. నమస్తే అండి మూర్తి గారు. నమస్కారం అండి. చెప్పండి మూర్తి గారు, మీ సమస్య ఏంటి డాక్టర్ గారికి? నమస్కారం అండి డాక్టర్ గారు. చెప్పండి మూర్తి గారు. గురక బాగా వస్తుందండి. ఏజ్ ఎంత సార్ మీది? ఏజ్ ఎంత? 66 years అండి. సో డయాబెటిస్, షుగర్ కానీ బీపీ కానీ ఉందా? షుగర్ ఉందండి, బీపీ లేదు. వెయిట్ ఎంత ఉంటారు సార్ మీరు? నేను 70 ఉంటానండి. హైట్ ఎంత సార్? 5'4". సో 5'4" కి 70 kgs ఇస్ వెరీ హై సార్. బేసిక్ గా మనం నెంబర్ 1 అడిగితే అంటే ఇన్సులిన్ వల్ల వస్తుంది అంటారు. దేని వల్ల సార్? ఇన్సులిన్ వల్ల వెయిట్ పెట్టబోతున్నారు అంటే. ఇన్సులిన్ వల్ల వెయిట్ పికప్ అయితే అవ్వదండి. దట్ డస్ నాట్ హ్యాపెన్. ఫస్ట్ ఆఫ్ ఆల్ వెయిట్ తగ్గడం మోస్ట్ ఇంపార్టెంట్ అండి. బేసిక్గా ఇందాక మనం డిస్కస్ చేసినట్టు వెయిట్ ఎక్కువ కనుక ఉంటే ఆక్సిజన్ డిమాండ్ ఎక్కువ ఉంటుంది. ఆక్సిజన్ డిమాండ్ ఎక్కువైపోయిందంటే మీకు నార్మల్గా ఉన్న ఎయిర్వే సరిపోదు గాలి లోపలికి పంపించడానికి.
సో రెండోది ఏంటంటే ఫస్ట్ మీరు చేయించాల్సింది స్లీప్ స్టడీ అని ఒకటి చేసుకోవాలండి. స్లీప్ స్టడీ కనుక చేస్తే అసలు ప్రాబ్లం ఎంత ఉందో తెలుస్తుంది. దాన్ని బట్టి మనకి ట్రీట్మెంట్ ఆప్షన్స్ ఉంటాయి. ఖచ్చితంగా ఇది మీరు ట్రీట్మెంట్ చేసుకోవాలి. ఎందుకంటే మీ డయాబెటీస్కి స్లీప్ యాప్నియాకి లింక్ ఉంటుంది. స్లీప్ యాప్నియా పెరిగిపోతూ ఉంటే డయాబెటిక్ రెసిస్టెన్స్ పెరిగిపోయి ఇన్సులిన్కి కూడా రెసిస్టెన్స్ పెరుగుతుంది. సో స్లీప్ స్టడీ ఖచ్చితంగా చేయించుకోండి. మీ డాక్టర్ని అడిగితే వాళ్ళు చేయిస్తారు. ఓకే అండి. నెక్స్ట్ కాలర్ చిన్న గారు విజయవాడ నుంచి కాల్ చేస్తున్నారు. నమస్తే అండి. నమస్తే అండి, డాక్టర్ గారితో మాట్లాడండి. చెప్పండి చిన్న గారు. సార్ నమస్తే సార్. నమస్తే అండి. నాకు బాగా గురక వస్తుందండి. సో అది గురక ప్రతిరోజు ఉంటుందండి లేకపోతే అప్పుడప్పుడు అంటే ఒక్కొక్క రోజు ఉండి ఒక్కొక్క రోజు కాదండి, ప్రతిరోజు అంటే నాకు ఎలా తెలిసిందండి, ఈ మధ్య బాగా తెలిసిందండి. మామూలుగా ఇంట్లో వాళ్ళకి అలవాటు అయితే నాకు చెప్పేవాళ్ళు కాదండి. కాకపోతే ఈ మధ్య కొద్దిగా బయటకి ఊర్లు వెళ్తుంటే రూమ్ లో పడుకుంటే ఫ్రెండ్స్ అంటున్నారు, అరే విపరీతంగా గురక చేస్తున్నారా, గురక పెడుతున్నా అంటే నాకు కొద్దిగా నామోషి అనిపించింది. ఎగ్జాక్ట్లీ, అవును. అదొకటి అనిపించిందండి. మళ్ళీ ఇప్పుడు మీరు చూసారు, మీ ప్రోగ్రామ్ చూస్తున్నప్పుడు మీరు చెప్పారు కదా క్యాల్కులేషన్ తప్పుతుంది, కొద్దిగా మందు పడుతుందని చెప్పారు కదా. అవునండి. నాకు చురుకుతనం తగ్గిందనిపించిందండి ఫస్ట్ టైం వాళ్ళు. అవునండి, అది ఉంటుందండి, చాలా కామన్ గా చూస్తుంటాం అది. సార్ మీకు ఆల్కహాల్ అలవాటు ఏమైనా ఉందా? లేదు లేదు సార్, నాకు అలాంటి చెడు అలవాటు ఏమీ లేవండి. ఓకే. స్మోకింగ్ కానీ డ్రింకింగ్ కానీ ఏమీ లేదండి. సో నాకు చురుకుతనం తగ్గింది సార్. నాకు అంటే డెఫినెట్ గా లోపలికి ఆక్సిజన్ వెళ్లాల్సినంత వెళ్ళట్లేదని అర్థం చిన్న గారు. మీరు ఏం చేస్తారంటే మీరు మీ ఏంటి డాక్టర్ ఎవరినైనా కలిసి సంప్రదించినా సరే వాళ్ళు స్లీప్ స్టడీ అని ఒకటి చేస్తారు. ఫస్ట్ చేస్తే అసలు ఎంత ప్రాబ్లం ఉంది అన్నది ఐడెంటిఫై అవుతుంది అనమాట. సో దాన్ని బట్టి దాన్ని 100% తగ్గించవచ్చు, ప్రాబ్లం లేదు. ఫస్ట్ ఇవాల్యుయేషన్ అన్నది చేస్తే దాన్ని బట్టి ట్రీట్మెంట్ ఉంటుంది. ఓకే ఓకే. అసలు ఈ గురక ప్రాబ్లమ్స్ ని ఎలా డయాగ్నోసిస్ చేస్తారు అసలు? సో ఇందాక మనం అనుకున్నామండి, బేసిక్లీ గురక అన్నది నిద్రలోనే అవుతుంది కాబట్టి, మెలకుగా ఉన్నప్పుడు అవ్వదు కాబట్టి నెససరీగా ఏ టెస్ట్ చేసినా నిద్రలోనే చేయాలి. సో దాన్ని మనం స్లీప్ స్టడీ అంటాం అనమాట. అవి 4 రకాలు. సో మొట్టమొదటి రకం ఏంటంటే హాస్పిటల్లో ఒక బెడ్ మీద పడుకుని మల్టిపుల్ లీడ్స్ అనమాట. బ్రెయిన్ యాక్టివిటీ దగ్గర నుంచి ముక్కులోంచి గాలి ఎంత వెళ్తోంది, హార్ట్ మూవ్మెంట్ ఎలా ఉంది, బాడీ మూవ్మెంట్ ఎలా ఉంది, ఇదంతా రికార్డ్ అవుతుంది అనమాట. మినిమం 21 ఛానల్స్ నుంచి డేటాను రికార్డ్ చేస్తారు. అయితే ప్రతి పేషెంట్కి హాస్పిటల్కి పంపించి పడుకోబెట్టాల్సిన అవసరం లేదు. నెక్స్ట్ లెవెల్ ఏమవుతుందంటే లెవెల్ 2 అని అంటాం అనమాట. అందులో ఏదైతే లెవెల్ 1లో చేస్తామో అన్నీ కూడా పేషెంట్ ఇంట్లో చేయడం వల్ల ఏంటంటే స్లీప్ ఎఫిషియన్సీ పెరుగుతుంది. సో వాళ్ళ ఇంట్లో వాళ్ళ బెడ్ మీద వాళ్ళ పిల్లోస్తో పడుకుంటున్నారు కాబట్టి దాని యొక్క యాక్సెప్టెన్స్ పెరుగుతుంది. ఇంకోటి ఏమవుతుందంటే వాళ్ళకి ఏదైతే అలవాటు ఉందో అది జరుగుతోంది కాబట్టి ఎగ్జాక్ట్గా ఆ మనిషికి ఏం జరుగుతోందని మనం రికార్డ్ చేయగలుగుతాం. మూడో రకం ఏంటంటేనండి బేసిక్గా దానికి బ్రెయిన్ లీడ్స్ ఉండవు. అంటే నిద్ర ఏ స్టేజ్లో ఈ అబ్స్ట్రక్షన్ జరుగుతున్నాయన్నది మనకు తెలియదు. సో దాంట్లో కొన్ని అడ్వాంటేజెస్ ఉన్నాయి, డిసడ్వాంటేజెస్ ఉన్నాయి. సో ఎగ్జామినేషన్ చేసిన తర్వాత ఈ పర్టిక్యులర్ పేషెంట్కి ఏ లెవెల్ స్టడీ చేయాలి అన్నది మనం నిర్ధారించి ఆ పర్టిక్యులర్ స్టడీ చేస్తే మనకి ఇది మైల్డ్ కేసా, మోడరేట్ కేసా, సివియర్ కేసా అని తెలుస్తుంది అనమాట. డిపెండింగ్ ఆన్ ద నెంబర్ ఆఫ్ టైమ్స్ పర్సన్ ఈజ్ చోకింగ్. అంటే ఎన్నిసార్లు, ఎంత పర్ అవర్ ఎన్నిసార్లు గాలి లోపలికి వెళ్లకుండా ఉన్నారు అన్న దాన్ని బట్టి నంబర్స్ దానికి ఇచ్చి దానికి మైల్డా, మోడరేటా, సివియరా అని చెప్పి దానికి ఇచ్చేస్తాం అనమాట, గ్రేడింగ్ చేస్తాం అనమాట. ఓకే అండి. నెక్స్ట్ ట్రీట్మెంట్స్ గురించి మనం మాట్లాడుకుంటే ఎలా ఉంటాయి అసలు? చిన్నపిల్లలు కానీ పెద్దవాళ్ళు కానీ రకరకాల ట్రీట్మెంట్స్ ఉన్నాయన్నారు, ఎలా ఉంటాయి అసలు? సో బేసిక్లీ ఫస్ట్ థింగ్ మనం ఫస్ట్ టాపిక్ మనం ఓపెన్ చేసినప్పుడే డిస్కస్ చేసిన ఫస్ట్ క్వశ్చన్ మీరు అడిగింది ఏంటంటే ఒబేసిటీ. సో ఒబేసిటీ అండ్ స్లీప్ యాప్నియా ఆర్ వెరీ క్లోజ్లీ లింక్డ్ అండి. ఇందాక మనం డిస్కస్ చేసుకున్నాం ఆక్సిజన్ రిక్వైర్మెంట్ పెరిగిపోతుంది అని. సో ఫస్ట్ మన వైపు నుంచి ఏం చేసుకోవాలి, లైఫ్ స్టైల్ చేంజ్ చేయాలి. ఫర్ ఎగ్జాంపుల్ మనకు ఆల్కహాల్ తీసుకునే అలవాటు ఉందనుకోండి, ఎవ్రీ డే మనకు ఆ ప్రాబ్లం ఉందనుకోండి, బికాస్ ఆల్కహాల్ ఈజ్ వన్ డ్రగ్ దట్ కాజెస్ మసిల్స్, లోపల ఉన్న కండరాలన్నింటినీ బాగా రిలాక్స్ చేసేస్తుంది. సో ఆల్రెడీ మనకి ఎయిర్వే చాలా ఉన్న దానికంటే చిన్నదైపోయింది. సో అది ఇంకా రిలాక్స్ అయిపోవడం వల్ల గాలిలో కంప్లీట్గా మూసుకుపోయి ప్రాబ్లం క్రియేట్ అవుతుంది.
నెంబర్ 2, లేట్ నైట్ మనం స్పైసీ ఫుడ్ తినేసి పడుకునే అలవాటు కూడా ఉంది. స్పైసీ ఫుడ్ తిని ఆల్కహాల్ తీసుకొని పడుకుంటే ఇంక దట్ ఈస్ ఇట్. సో ఈ అలవాట్లను మనం ఖచ్చితంగా మార్చుకోవాలి. పాయింట్ నెంబర్ 2, కొంచెం ఫిట్నెస్ పెంచుకోవాలి. బాడీలో అంటే ఇందాక మనం డిస్కస్ చేసుకున్నాం, లోపల ఉన్న మసిల్ కండరం టోన్ తగ్గుతోందండి అంటే అది ఓపెన్గా ఉండాల్సినంత ఉండట్లేదు కాబట్టి అది లూజ్ అయిపోతుంది. సో లూజ్ అయిన మసిల్ని మనం టైటన్ చేయాలి అంటే ఫిట్నెస్ పెంచుకోవాలి, ఎక్సర్సైజ్ చేయాలి. ఏ లెవెల్లో వాళ్ళు ఎక్సర్సైజ్ చేయాలి. ప్రతి వాళ్ళు జిమ్కి వెళ్ళాల్సిన లేదు, వాకింగ్, జిమ్, సంథింగ్ ఏదో ఒకటి చేయాలి. పాయింట్ నెంబర్ 3, చాలా మందికి నిద్ర కోసం అని చెప్పి టాబ్లెట్లు తీసుకుంటూ ఉంటారు. అది కూడా మామూలు కెమిస్ట్ని అడిగి ఓవర్ ద కౌంటర్ మెడికల్ షాప్లో తీసేసుకుంటూ ఉంటారు. దాని యొక్క ఇంపాక్ట్ స్లీప్ యాప్నియా మీద చాలా ఉంటుందండి. ఆల్రెడీ మనకు బార్డర్ లైన్ మైల్డ్ స్లీప్ యాప్నియా ఉందనుకోండి, ఇలాంటి టాబ్లెట్స్ తీసుకుంటే ఏమవుతుంది, కంప్లీట్ రిలాక్సేషన్ వచ్చి మసిల్స్ అన్నీ మూసుకుపోతాయి. రెండోది బ్రెయిన్లో రెస్పిరేటరీ సెంటర్ అని ఉంటుంది. రెస్పిరేటరీ సెంటర్ని ఈ టాబ్లెట్స్ బ్లాక్ చేస్తాయి అన్నమాట. అది చాలా డేంజరస్. ఇవి లైఫ్ స్టైల్ రిలేటెడ్ చేంజెస్ అనమాట. వన్స్ లైఫ్ స్టైల్ రిలేటెడ్ చేంజెస్ అన్నిటినీ మనం క్రాస్ చేసేసాము అంటే నెక్స్ట్ ఈ పర్టికులర్ పర్సన్కి ఎందుకు వచ్చింది. అందరికీ ఒకే కారణం వల్ల జ్వరం ఎలా రాదో అందరికీ ఒకే కారణం వల్ల స్లీప్ యాప్నియా రాదు. సో రూట్ కాజ్ మనం కనుక్కోవాలి. రూట్ కాజ్ మనం కనుక్కునే లోపల ఫస్ట్ వ్యాధి ఎంత ఉందో తెలిస్తే ఈ స్లీప్ స్టడీ ద్వారా మైల్డ్ వాళ్ళకైతే ఒక రకమైన ట్రీట్మెంట్స్ ఉంటాయి. ఫర్ ఎగ్జాంపుల్ సింపుల్ నోస్ బ్లాక్స్ ఎలర్జీ ట్రీట్మెంట్స్తో తగ్గిపోతూ ఉంటుంది అది. ఆర్ కొంతమందికి చాలా సింపుల్గా వీప్ మీద పడుకుంటేనే వస్తుంది, సైడ్కి పడుకుంటే రాదు. అలాంటి వాళ్ళకి పిల్లో ఏదైనా వెనక పెట్టామనుకోండి, వాళ్ళు వెనక పడకుండా ఒక సైడ్కే పడుకుంటారు. దట్ ఇట్ సెల్ఫ్ ఈజ్ ఎ ట్రీట్మెంట్ ఫర్ దెమ్ అనమాట. సో అలా మోడరేట్ అండ్ సివియర్ కేసెస్ ఉన్నారనుకోండి, సో కాంబినేషన్స్ ఆఫ్ ట్రీట్మెంట్స్, సైడ్కి పడుకోవడం, ఎలర్జీ ట్రీట్మెంటు, తర్వాత వెయిట్ రిడక్షను. అలాగే కొంతమంది పేషెంట్స్కి ఈ మైల్డ్ టు మోడరేట్ కేసెస్ కానీ సివియర్ కేసెస్ కానీ సిప్యాప్ అని ఒక డివైస్ ఒకటి పెడతాం. ఈ డివైస్ ఏంటంటే బలంగా గాలి లోపలికి వెళ్తుందన్నమాట. సో దాంతో ఎయిర్వే కొలాప్స్ అయిన ఎయిర్వే ఓపెన్ అయిపోతుంటుంది. అయితే దీంతో ప్రాబ్లం ఏంటంటే ఇది కొనుక్కున్న ఆర్ దాన్ని చూసిన వెంటనే చాలామంది రిజెక్ట్ చేస్తారు, ఆర్ కష్టపడి కొనుక్కున్నా సరే అది వాడరు. సో లాంగ్ టర్మ్లో ఈ సిప్యాప్తో వచ్చే ప్రాబ్లం ఏంటంటే 50% యాక్సెప్టెన్స్ వాల్యూ. సో దట్ మీన్స్ మీరు వ్యాధిని 50% ట్రీట్ చేస్తున్నారు, లేకపోతే అసలు ట్రీట్ చేయట్లేదు. సో దీంతో వచ్చే ప్రాబ్లమ్స్ మనకు ఎక్కువ కాబట్టి ఏదో ఒక విధంగా మల్టిపుల్ ట్రీట్మెంట్ స్ట్రాటజీస్తో మనం బయటపడవచ్చు. సో కొంతమందిలో సర్జరీస్ చేస్తాం, సర్జరీస్ కూడా 80 to 90% సక్సెస్ఫుల్ అవుతాయి. కొంతమందికి ఎలా ఉంటుంది, సర్జరీ ఒక్కటే ఉండదు, సర్జరీ ప్లస్ పాస్చర్ థెరపీ, సైడ్కి పడుకోవడం ప్లస్ ఎలర్జీ మేనేజ్మెంట్, ఇలా పర్మిటేషన్స్ అండ్ కాంబినేషన్స్తో క్యూర్ చేస్తాం అనమాట. ఓకే డాక్టర్, థ్యాంక్ యూ సో మచ్. మోస్ట్ వెల్కమ్ అండి. చూసారు కదా, గురక సమస్యలతో బాధపడుతున్న వారు వాళ్ళ లైఫ్ స్టైల్ ఎలా చేంజ్ చేసుకోవాలి, ఎలాంటి జాగ్రత్తలు తీసుకోవాలని డాక్టర్ గారు మాటలు విన్నాం కదా. ఇది ఇవాల్టి గుడ్ హెల్త్. మరో ఎపిసోడ్లో మళ్ళీ కలుద్దాం. నమస్తే.